హాయ్ అండి, అందరూ బాగున్నారా? అందరూ బాగున్నారా? ఈరోజు ఏంటంటే వినాయక చవితి వస్తుంది కదా, కుడుములు చేస్తున్నాను. కుడుములకి కావాల్సిన పదార్థాలు ఇవి. బియ్యం కడిగేసి ఆరబెట్టకుండా నూకది. బియ్యం కడిగేసి ఆరబెట్టాను. బియ్యం నూక ఇది బియ్యం పిండి. ఇది రెండు కలిపేసి కుడాలు రెండు కలుపుకొని కుడాలు చేసుకుంటే టేస్ట్గా ఉంటాయి. దాంట్లో శనగపప్పు మిక్స్ చేసుకోవచ్చు. శనగపప్పు ఉడకబెట్టుకున్నాను నేను. శనగపప్పుని, కొబ్బరికూరు, ఇవి 3-4 కలుపుకొని కుడాలు చేసుకుంటే చాలా బాగుంటాయండి. నా స్టైల్లో నేను చేస్తాను. చూడండి పిండి నూక నేను ఇలా కలిపేస్తాను. చూడండి, ఇది నూక అండి, బియ్యం నూక. ఇది బియ్యం పిండి రెండు కలిపేస్తున్నాను. చూడండి, కుడుములకి ఇలా వేసుకుంటేనే బాగుంటుందండి. నూక కలిస్తేనే టేస్ట్గా ఉంటుంది. చూడండి, ఇప్పుడు దీంతో 2 కప్పులు వేసుకున్నాం కదా మనం. దీంట్లో 4 కప్పులు వేసుకోవాలి వాటర్. నాలుగు కప్పులు వాటర్ వేసుకోవాలండి. ఓకే అండి, 4 కప్పులు వాటర్ వేసుకున్నాక మనం తీసుకున్న కొబ్బరి వేస్తున్నాను. కొబ్బరి వేసానండి. కొబ్బరి తురుము ఇది. ఒక చెక్క వేసేస్తున్నాను. చెక్క, కొబ్బరికాయలో ఒక అరచెక్క అండి. నీళ్ళు వాటర్ బాగా మరిగాక మనం కొద్దిగా ఉప్పు వేసుకోవచ్చు, సాల్ట్ వేసుకోవచ్చు, కళ్ళు ఉప్పు వేసుకోవచ్చు. నేను స్పూన్ ఉప్పు వేస్తున్నాను. స్పూన్ వేసాను ఉప్పు వేసాక ఇప్పుడు నేను కొబ్బరికూర వేసుకున్నాను కదా, శనగపప్పు వేస్తున్నానండి. చూడండి, ఇంకోండి శనగపప్పు వేసాను. మూత వేసుకున్నానండి. మరిగేటప్పుడు ఇది వేయాలండి. నూక పిండి కలుపుకున్నాం కదా మనం, మరిగాక వేయాలి. మరిగిపోయింది చూడండి, ఇలా మరగాలి. కుడుములకి ఇలా మరగాలి. మరిగిపోయింది చూడండి, చూసారా? అప్పుడు మనం ఇది రెండు కలుపుకున్నాం కదా నూక పిండిని, అది వేస్తున్నాం. చూడండి, ఇలా కలుపుకుంటే మనకు రాళ్ళుగా అవ్వదండి. అయిపోయింది. ఉడికాకండి ఉడికిపోతే అలాగా చిన్న మంట పెట్టుకోవాలి, మీడియంలో పెట్టుకోవాలి. మీడియంలో పెట్టాను. చూడ ఇలా ఉడికిపోయిందండి.
ఉడికిపోయింది, దింపేస్తున్నాను. చల్లారిపోయిందండి. చూడండి ఉడికిపోయింది ఎలా ఉందో. ఉండ్రాలు చేస్తున్నాను చూడండి. ఉండ్రాలు అనొచ్చు, కుడుములు అనొచ్చు. ఇలా చేసుకుని ఇడ్లీ పాత్రలో ఎలా పెట్టుకోవాలండి, ఇలా చూపించి ఇడ్లీ పాత్రలో అలా పెట్టుకోవాలి. నాలుగు తీసుకుని మనం కొబ్బరి శనగపప్పు వేసాం కదా, టేస్ట్గా ఉంటాయండి. ఉత్తి అన్న చేసుకోవచ్చు, ఇలా కొబ్బరి శనగపప్పు వేస్తే ఇంకా టేస్ట్గా ఉంటుంది. చూసారు, ఉత్తిది కూడా తినేసి అంతలా ఉంటుంది టేస్ట్. వర్షం పడుతుంది. అయిపోయినాయండి. పొయ్యి మీద పెట్టేస్తున్నాను చూడండి ఎలా ఉన్నాయో చూడండి. టేస్ట్గా ఉంటాయండి. ఒక పావు గంట మనం ఇడ్లీ లాగానే పావు గంట ఉడికించుకోవాలి. అయిపోయినాయండి చూడండి, అయిపోయినాయి. అయిపోయినాయండి. వద్దులేదు. ఇలా చేసేసుకుంటే అంతే అండి, ఉండ్రాలు రెడీ. చాలా టేస్ట్గా ఉంటాయండి తింటే. ఇలా చేసుకుంటే చాలా టేస్ట్గా ఉంటాయండి. అంటే చాలా రకాలుగా చేస్తారు ఉండ్రాలని. ఇలా చేసుకుంటే చాలా టేస్ట్గా ఉంటాయండి. ఇంకా ఎలా ఉడికిపోయినాయి చూడండి. ఇలా తింటే చాలా బాగుంటాయండి. ఓకే అండి, వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మా కుటుంబంలో ఎలా ఉన్నాయో కామెంట్ చేయండి. అలాగే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మా ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నట్టయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేయండి, అప్పుడే మా నోటిఫికేషన్స్ మీకు వస్తాయండి. ఓకే అండి, మీ అందరి సపోర్ట్ మాకు ఉండాలండి. ఓకే, అందరికీ బాయ్. ఐ లవ్ యూ. బాయ్. మీకు ఈరోజు నట్టేది ఇచ్చండి మా మనీ అట్టిరు చేసింది చూసారండి. ఇవన్నీ అట్టు బాగా చేస్తాడు ఇచ్చక్కిగా ఇప్పుడు మీరు కూడా ఆగా చేసి తినండి, బాగుంటుంది. ఓకే, సపోర్ట్ చేయండి. బాయ్.